ถ้าแต่ขาดอก สวัสดีค่ะพี่น้อง สุผู้สุคน สุหม่องสุบ่อนค่ะ โอ้ย ผู้อันทำความสะอาดก็ย้านแต่เห็นหน้าพี่น้อง ขอโทษขออภัยเด้อจ้า มื้อนี้ตื่นขึ้นมา งานเข้าค่ะพี่น้อง ฝนตกเมื่อคืน ฝนตกเมื่อคืน พ่อใหญ่ลงมาผู้เดียว มาเบิ่งห้องเจ้าของ ห้องลูกสาว ว่าแม่นเพิ่นเก็บของหมด กระเป๋านักเรียนแช่น้ำ สมุดเปียกหมด พี่น้องเอ้ย เล่มใดเล่มใดก็เปียกหมดทุกเล่มทุกหัว รับหนังสือมาใหม่ๆ เปิดเทอมใหม่ๆ ที่มันคักแม่นแน่ก็ยังว่า เบิ่งข้างนอกค่ะ ข้างนอกนี่ หน้าบ้านนะ ล้างแล้วเรียบร้อยค่ะ ขี้ตมอิหยังขี้เหงื่อไหลเข้ามา ลงทงลงเท้าลอยกันว่าซั่น เก็บทัน ย่างไปเบิ่งทางห้องยายต้อมบัดนี้พี่น้อง ในห้องยายก็เต็มคือกัน อันนี้ผลไม้น้องซื้อมาก็บ่ได้ขาย เพราะว่าฝนตกน้ำท่วม ออกของบ่ได้ ในห้องก็สระน้ำหมดคืน ห้องน้องชายซื้อผลไม้แตงโมอิหยังมาหมดแล้ว บ่ได้ขาย มื้อนี้ยายต้อมก็หยุดคือกันจ้า หยุดทุกบ้านเลย ส้มตำ ทั้งหลานสาวก็หยุด เพราะว่าน้ำท่วมห้อง พากันเฮ็ดของบ่ได้ค่ะ ในห้องยายก็ได้ ในห้องยายต้อม น้ำมันก็ลดลงแล้วล่ะค่ะพี่น้อง เคิ่งแข้ง เคิ่งแข้ง เกือบนี่ เที่ยงคืนค่ะพี่น้อง ถึงตี 1 เพิ่นสระน้ำจนฮอดตี 3 บ่ได้ขายของซ้ำมื้อนี้ เป็นจั่งซี้ล่ะทุกปีค่ะพี่น้อง ปีหนึ่งสิมีเทื่อสองเทื่อค่ะ แต่ก็อดอยู่ไปซั้นล่ะเนาะ ก็ไคแน่ หนังสือเด็กน้อยติ แต่ได้เอาตากแดดล่ะค่ะพี่น้อง เพราะว่าไปซื้อใหม่คุณครูเขาก็บ่มีให้ดอกเนาะ เพราะว่ามันก็มีจำกัด อันใดเดี๋ยวแม่เขาโทรไปหาครู อันใดครูเขาซ่อยได้ก็ให้ครูซ่อย เพราะว่าอันใดตากได้ก็นั่น เอา เบิ่งนำหมู่เอา หนังสือซื้อมาใหม่ๆ เนาะ 1,000 กว่าบาทค่ะพี่น้อง 1,000 กว่าบาท ทุกเล่มเลย เปียกหมด เปียกหมดทุกเล่มจ้า แต่ที่โตนหลานให้ ตากเอาอันใดได้ก็นี่เรียน อันใดนี่บ่ได้ก็ให้ครูหาซ่อยเอา มันงานเข้าคักเข้าแน่พี่น้องเอ้ย ตื่นขึ้นมาลอยอ่องลองแรงๆ อันใดก็ได้ หนักแม่นสมุดเด็กน้อยนักเรียน ครูก็มีให้จำกัดเด้เนาะ อันใดนี่ก็ไปตากแดดเอา ตากแดด แดดออกมาก็จั่งค่อยไปตาก พึ่งพัดลมก่อน ค่ะพี่น้อง คลิปนี้ก็ยายต้อมก็ขอฝากไว้ส่ำนี้เด้อค่ะ คลิปหน้าพ้อกันใหม่ค่ะ ทักทายฮอดคิดถึงพี่น้องสุผู้สุคนเด้อค่ะ เอฟซีใหม่ เอฟซีเก่า ขอให้อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยร่ำรวยกันเด้อค่ะ อัปเดตให้พี่น้องเบิ่งซื่อจ้า งานเข้ายายต้อมแต่เช้าเลย บ่ได้ขายฮอดของจ้า สวัสดีค่ะ